วัสดีครับน้องแนนครับ สวัสดีจ้า มื้อนี้มีควายเข้าใหม่เนาะ จ้ะ เป็นควายชุดใหม่ครับพี่น้องเฮา เข้ามาจักตัวครับน้องแนนครับ มีแปดตัวจ้ะ แปดตัว จ้ะ กับงัวเล่มันตัวหนึ่งจ้ะ อ๋อ ครับผม ประจำวันอังคารเนาะ จ้ะ อังคารนี่ก็ตรงกับวันที่ 27 จ้ะ มกราคม พ.ศ. 2569 ครับ มีแต่ตัวงามๆ ทีมงานลูกสาวนายฮ้อยสำรวจเบิ่งแล้วนะครับ ส่วนราคาพี่น้องเฮาก็ติดตามเบิ่งเอาในคลิปว่าน้องแนนจะเปิดตัวละเท่าใดนะครับ เอาก่อนไปเบิ่งไปชมครับ น้องแนนฝากเบอร์โทรต้นคลิปนะครับ เบอร์โทรก็ 0809694817 จ้ะ บวกไลน์เด้อ เฟซบุ๊กก็ประกาศิษย์ ภักดีโชติ ภาษาไทยจ้ะ บ้านก็บ้านโปโล ตำบลดอนโอง อำเภอโพธิ์ชัย จังหวัดร้อยเอ็ดจ้ะ เอาทีมงานลูกสาวนายฮ้อยขึ้นไว้นะครับ พี่น้องเฮาอยู่หน้าจอ เบอร์โทรพิกัดบ้านแล้วก็โปรไฟล์เฟซบุ๊กของน้องแนนนะครับ เฮาจะเบิ่งกันทีละตัวเนาะน้องแนนเนาะ แม่นจ้ะ ไล่ตามเบอร์ 1 เบอร์ 2 เบอร์ 3 ครับผม บ่ได้ไล่ที่ราคาเนาะ แม่นจ้ะ ตัวถืกอาจจะอยู่ท้ายก็ได้ แม่น นะครับ ตัว เรียงตามเบอร์ซะ ไป ไปง่าย ๆ 1 ฮอด 8 เลยเนาะ แม่น อ่ะ บ่เสียเวลาครับ น้องแนนเอาตัวที่แรกแหกหมานออกมาเลยครับ ไปเบิ่งกันครับพี่น้องเฮาครับ ครับ นำพาพี่น้องเฮามาเบิ่งตัวที่แรกนะครับ เปิดหัวมาก็งามเลยครับ เอารายละเอียดมาดูครับน้องแนนครับ ลูกสาวเจ้าไม้จ้ะ เป็นลูกสาวเจ้าไม้ จ้ะ วัย 9 เดือนจ้ะ อายุ 9 เดือน จ้ะ 122 ได้จ้ะ ความสูง 122 เนาะ จ้ะ 22 23 ได้จ้ะ ตีไว้ที่ 122 บวกก่อน ลูกสาวเจ้าไม้วัย 9 เดือน โดนๆ พี่น้องจังได้เห็นเทื่อหนึ่ง ลูกสาวเจ้าไม้ แม่นจ้ะ นะครับ ราคาครับเปิดไว้ เปิดไว้ 21,000 บาทจ้ะ 20,000 กับอีก 1,000 บาทครับ จ้ะ ต่อรองได้ ต่อรองได้ เป็น จ้ะ ราคาเปิดราคาฮ้อง จ้ะ ถ้าเปิดบ่ให้ต่อรองก็บ่มีแนวเว้ากัน ก็บ่มีคำหัวนัวม่วนกัน ต่อรองหน่อยต่อรองหลายก็เว้ากันยาวมันก็ม่วน ครับ ถ้าสิซื้อราคาถูกเลยก็บ่ม่วน เออ ต่อมาเลยค่ะ นะครับ น้องแนนเพิ่นเว้าง่ายครับพี่น้องเฮา โอ้โห ลูกสาวเจ้าไม้ครับ วัย 9 เดือนนี่เนาะ แม่นจ้ะ เอาไปเบิ่งใกล้ๆ ดูครับพี่น้องเฮา ในราคา 21,000 บาท จ้ะ ไปเบิ่งหน้าตาก่อนเลยครับ เบอร์ 1 เด้อจ้า ลูกสาวเจ้าไม้ หน้าตาครับ ลูกสาวเจ้าไม้เอกลักษณ์เพิ่นก็คือเขาเนาะ จ้ะ เขาแปลกๆ กลางๆ ดอก จะออกไปเป็นทางทรงเสี่ย อุ้ย หัวใหญ่ ทรงซ้อก็ว่านะ ทรงเสี่ย ทรงซ้อนะครับ ตัวแม่เขาเอิ้นซ้อ ตัวผู้เขาเอิ้นเสี่ย นะครับ ตาแต้ม แก้มจ้ำ จ้ะ คออ่อง เขางาม หัวงามคัก จนแล่นตามรถแล้ว ใหญ่ไหล่กว้างนะครับ เขาคือจับนี่ล่ะ ครับบ่ ทรงเสี่ยทรงซ้อเนาะน้องแนนเนาะ แม่น เบิ่งไกลๆ ครับ เอาไปเบิ่งวนเบิ่งข้างพุ่นบาดนี้ อยู่ซื่อๆ น้องแนน เดี๋ยวทีมงานลูกสาวนายฮ้อยย่างเอง ตีหมายเลข 1 มาครับ เบิ่งแข้งขา เท่าเล็บ กะธรรมดาเนาะ น้องเพิ่นสนสะพายใหม่ แม่น ถึงตื่นผู้ถ่ายนำล่ะจ้ะ ครับ ตื่นทีมงานลูกสาวนายฮ้อย โอ้ย หางปีเล็บสิบ เอาครับ ประมาณนี้ เล็บงามตัวนี้ นม ย่างโซ่บ่ แม่นจ้ะ ย่างโซ่บ่ เอาย่าง เอาลูกมา อีหละ เบิ่งบาดย่างบาดย่างนำครับ ตามบ่ครับพี่น้องเฮาครับ ความสุดยอดอยู่แล้ว มันโดนยังได้พ้อเทื่อนะครับ ลูกสาวเจ้าไม้ งาน อายุอีหลาบาดนี่ ปึ๊บ บุญ เบิ่งคอโลดพี่น้องเฮา เอ้ย หัวแม่ ไอ้ตุบสูบว่าให้ปวกตาบ่หลุด เอาได้ครับ ย้ำราคานะครับ อย่างนั้นครับ 21,000 บาทจ้า 21,000 บาทครับ ต่อรองได้ เปิดหัวมาก็งามเลย 9 เดือนหนึ่งนี่เนี่ย เออ ส่วนที่เต็มสาวเนาะ แม่นจ้ะ ส่วนที่เจินเทินอยู่ เอาได้ครับ ประมาณนี้ครับพี่น้องเฮา ใช้เวลาตัวละ 2 ถึง 3 นาทีเด้อน้องแนนเด้อ ถ้ามันหลายตัวนะครับ ประมาณนี้ ประกันทุกตำหนิเนาะ จ้า ผ่านครับ ไปเบิ่งตัวที่สองกันครับพี่น้องเฮา ไปครับพี่น้อง มาเบิ่งตัวที่สอง ตัวนี้ครับเป็นตัวเมียครับ เอารายละเอียดมาดูครับน้องแนนครับ เป็นลูกเก้าจ้ะ เป็นลูกเก้าเจริญ จ้ะ วัยจักเดือนครับ 9 เดือนจ้ะ อายุ 9 เดือน จ้ะ ความสูงครับ 120 บวกๆ จ้ะ 120 บวกๆ จ้ะ นะครับ ก็ไล่เลี่ยกันกับตัวหนึ่งหันแล้วเนาะ แม่นจ้ะ โอ้โห นี่ก็งามคือกัน จ้ะ ราคาเลยครับ เปิดไว้ เปิดไว้ 19,500 บาทจ้ะ 19,500 จ้ะ ก็คือเก่าแล้วเนาะ แม่น เป็นราคาเปิดราคาฮ้อง ต่อรองได้ครับ นี่ก็งามคือกัน จ้ะ ลูกสาวเก่า เบอร์ที่สอง นะครับ อยู่ใกล้ ถ้าย่านบ่ทันก็แล่นเข้ามาเบิ่งก่อนเลยครับพี่น้องเฮา ถ้าไผมักของงามก็จับคู่เลย เบอร์ 1 เบอร์ 2 งาม ครับ เอา พาพี่น้องเฮาไปเบิ่งใกล้ๆครับ ในราคา 19,500 นี่เนาะ จ้า 19,500 ครับ อันดับแรกเข้าหน้าตาคือเก่า นะครับ นี่ก็งามคือกัน เดี๋ยวอันนี้จับอยู่ซื่อก่อนเด้อ เดี๋ยวผมจะวนไปทางพุ้นก่อน ที่หมายเลข 2 ครับ ขาหน้า เบิ่งก้น เบิ่งท้าย เบิ่งหางครับ ขาหลังครับ เอา ท้ายใหญ่ๆเลยครับพี่น้องเฮาพุ้น แสดงว่าเพิ่งลงรถเลยเนาะ แม่นจ้ะ เพิ่งลงเครื่องเลยครับ แล้วลูกสาวห้อยก็มาถ่ายเลย จับจูดเลย เอา หมุนข้างนั้นดูครับ ตรงนี้ครับ เอา ตรงนี้หมุนข้างนั้นมาเบิ่ง ไปล่ะ หมุนไป เออ นี่นะครับ ดึงไปหนาหน่อย กำลังงามๆ ดึงงามๆนี่ล่ะ เอ้ย ปึ๊บ เอา จังไดครับพี่น้องเฮา 19,500 ครับ ต่อรองได้ เอาเบิ่งหน้าตรง ประมาณนี้นะครับ โอ้โห 1 2 นี่ก็คักแล้วเนาะ จ้ะ เป็นจังไดครับ ยังมี พี่น้องเฮา สามอีกดิ สามคือกันเนาะ สามก็คัก สาม สี่ ก็ตัวงามๆเลยพี่น้องเฮา สี่ก็คัก แต่ว่าสบายกระเป๋า อ่ะ ตัวที่สองครับ ย้ำราคาครับ 19,500 บาทจ้า อ้าว ผ่าน ไปเบิ่งตัวที่สามเหมือนกันครับพี่น้องเฮา ไป เอาครับพี่น้องเฮา เบิ่งตัวที่สาม ตัวนี้ก็เป็นตัวเมียครับ อ่ะ รายละเอียดมาดูครับตรงนี้ครับ เป็นลูกสาวช้างอุดร วัย 6 เดือนจ้ะ เป็นลูกสาว สูง 118 จ้ะ ลูกสาวช้างอุดร จ้ะ เอาไว้ 6 เดือน ความสูง 118 แม่น แต่ว่าน้องเพิ่นสนสะพายใหม่เนาะ แม่น สนมื้อเช้านี่จ้ะ สนสะพายมื้อเช้าก็เลย ก็เลยบ่นิ่ง บ่นิ่งปานใด โอ้ ขาเหยียดดีเว้ยเพิ่นนี่ จ้ะ โอ้ เจนเทิร์น เป็นควายอนาคตละ ครับ ราคาเด้ครับ เปิดไว้ เปิดไว้ 11,500 บาทจ้ะ 11,500 ตัวที่สามเด้อครับพี่น้อง จ้ะ เบอร์สาม ตัวที่สาม ครับ 11,500 11,500 อย่าลูก เอาไปเบิ่งใกล้ๆได้อีกดอกพี่เนาะ เอาพาพี่น้องเอาเบิ่งใกล้ๆดูครับ อย่าติงนี่ล่ะ อย่าติงบ่ย้านดอก หน้าตาครับ หน้าตาแต้มแก้มจ้ำค้อง ขาใส่ถุงเท้า คนเบิ่งท้ายจักหน่อยครับ ที่หมายเลข 3 บ่กล้าเข้าใกล้เด้อนี่ ย้านน้องเพิ่นแล่นหนีลงท่งลงท่า เอา นะครับ งามเลยครับพี่น้องเฮา เป็นเต่าอยู่ดิ เพราะว่าตาเพิ่นแต้มคักเนาะ ตรงนี้เนาะ จ้ะ ชัดเจนเลย ไป 6 เดือนก็ส่ำนี่ล่ะจ้ะ ควาย 6 เดือน เบิ่ง เล็บหน้าเล็บหลังครับ สายสะพายยังใหม่ๆอยู่ มื้อเช้านี่ล่ะ เว้ยด้านนี้บ่ เว้ยได้บ่ เว้ยเบิ่งกันนะน้องแนน เห็นไหมล่ะ เออ หยุดทัน นะครับ ยังเป็นซี่หมูบๆอยู่ดิพี่น้องเฮา เป็นเจ็บดังนะครับ อ้าว ตัวที่สามครับน้องแนนครับ ย้ำราคาดู 11,500 บาทจ้า 11,500 ครับ ต่อรองเอา นะครับ ผ่านเนาะ จ้า เดี๋ยวเอาน้องเพิ่นเข้าก่อน เพิ่นสิแล่นลงมาตรงนี้ แล่นลงตรง นี้ มันบ่ใครอยู่ แทงใหม่ ครับ บูอย่างเดียว ความสูง นิ่งอะดิ ก็ควาย 6 เดือนเลยครับพี่น้องเฮา แม่นจ้ะ อยู่ในจอภาพมันอาจจะเต็มจอ มันคือตัวใหญ่ ก้ำกึ่ง ก้ำกึ่งกะบ่ได้ว่ายาก ครับ พอดีเลี้ยง ร้อยเท่าไหร่ก็ 118 จ้ะ 118 เด้อครับพี่น้อง ความสูง ประมาณนี้ล่ะ แม่น อยู่ในจอภาพมันคือตัวใหญ่ เอามันเป็นควายน้อยอยู่ 6 เดือนนะครับ ผ่านเนาะ แม่น ไปเบิ่งตัวที่สี่นำกันครับ ไปครับพี่น้อง เฮาเบิ่งตัวที่สี่นะครับ ตัวนี้ก็เป็นตัวเมีย เอารายละเอียดมาดูครับน้องแนนครับ เป็นลูกช้างอุดรจ้ะ ลูกช้างอุดร วัย 9 เดือน สูง 121 จ้ะ 21 22 ได้จ้ะ ครับ ประมาณนั้นล่ะเนาะ แม่นจ้ะ โอ้ เพิ่นนี่ก็อ้วนดี พี่ตัน เบอร์สี่ ตัวที่สี่เด้อ ครับ ราคาเด้ครับ เปิดไว้ เปิดไว้ 19,500 จ้ะ 19,500 บาทครับ แม่นจ้ะ ขาหลังน้องเพิ่นยืนงามๆ อย่างนั้นครับ นั่นแหละ ตกไปเล็กน้อยกันนะ เออ นั่นนะครับ 19,500 ครับ ต่อรองได้คือเก่า จ้ะ อ่ะ พาพี่น้องเฮาไปเบิ่งใกล้ๆ ดูครับ แหย่เข้ามุมเอา จั่งบ่ดิ้น เบิ่งหน้าตานะครับ โอ้ บักวินเพิ่นคือเลิศกว่าหมู่แท้ สิว่าไม้หยัง ไม้ยูงไม้สักบ่ เป็นไม้ ตาแต้มแก้มจ้ำนะครับ คออ่อง ขาใส่ถุงเท้าทั้งสี่ขา นะครับ เห็นบ่ครับพี่น้องเฮา อ้วนดี พีตันครับ ไว้ 9 เดือน ลูกสาวช้างอุดร ที่หมายเลข 4 เอาเบิ่งก้น เบิ่งท้าย เบิ่งหาง งามคือกันเนาะน้องแนนเนาะ จ้ะ เป็นเจ้า เดี๋ยวพาพี่น้องเฮาเบิ่งหน้าตรงครับ งามคักก็มีหนึ่งนี่ละ หนึ่งกับสองบ่ กับสี่ อ้าว นั่นเลยครับ หน้าตรง อวยข้างนั้นดูครับ ตรงนั้นครับ ไปล่ะ ย่างเร็ว ย่างไปข้างพุ้นมานี่ หยุดบาดนี่ นี่ เอาข้างนี้ก็หมายเลข 4 คือกัน ตีสองฝั่งเลยเพิ่นนี่ นี่ครับพี่น้องเฮา โอ้ เจ้าทุกตัวน้องแนนเนาะ จ้ะ ตัวงามครับพี่น้องเฮา อันนี้ซุ้มนี่มันใส่ใหญ่นี่ ซุ้มมันหลักหมื่นกว่านี่ ครับ เป็นเจ้า เป็นเจ้าพี่น้องเฮา เอา ย้ำราคานะครับ ตัวที่ 4 ครับ 19,500 บาทจ้า ผ่านครับ ไปเบิ่งตัวที่ 5 นำกันครับพี่น้องเฮา ไปครับพี่น้องเฮา มาเบิ่งตัวที่ 5 ตัวนี้ก็เป็นตัวเมียครับ เอารายละเอียดมาเลยครับน้องแนนครับ ไอ้เป็นลูกสาวเจ้าไม้จ้ะ ไว้ 7 เดือนจ้ะ ตัวนี้ก็เป็นลูกสาวเจ้าไม้ จ้ะ ไว้ 7 เดือน จ้ะ ความสูงครับ 120 ได้จ้ะ ตัวนี้ 120 จ้ะ นะครับ ตีหมายเลข 5 มาครับ ราคาครับ เปิดไว้ เปิดไว้ 12,000 บาทจ้ะ 10,000 กับอีก 2,000 บาทครับ จ้ะ เบอร์ 5 เด้อ ตัวที่ 5 เบอร์ 5 น้องเพิ่นสนสะพายใหม่เด้อครับพี่น้อง แม่นจ้ะ ก็ยังบ่ทันจะเป็นเสียก ก็ง่ายๆ ก็เก็บดังล่ะครับ แม่น เพราะว่าเฮาต้องล็อกคอสนสะพายเนาะ แม่น ผู้ไปเลี้ยงเพิ่นก็สิบ่ได้ยากจ้ะ ครับ ยามซื้อไปก็บ่ได้ไปหาสนสะพายอีก แม่น เพราะว่าน้องแนนจัดการไว้แล้วครับ อ่ะ 12,000 บาทเนาะ จ้ะ ไปเบิ่งใกล้ๆ ดูครับพี่น้องเฮา แต่ว่าก็สิเบิ่งสิไกลๆ เนี่ยพี่ละ เบิ่งหัวแตกมื้อเช้านี่ ขนขาด ขนเขาให้ ดิ้นแฮงเนาะ เออ แม่น เขาคนนี้ก็ออกเป็นทรงกลางๆ คือตัวแรกเลย แม่นจ้ะ คล้ายๆ กัน ทรงซ้อแต่ซ้อบ่คัก ลูกพ่อเดียวกัน ครับ กับเบอร์ 1 กับเบอร์ 1 ลูกพ่อเดียวกัน จ้ะ ครับ ขาแข้ง เบิ่งเอาเด้อครับพี่น้อง ขาแข้ง แข้งขาเดียวกันล่ะเนาะ เอาเบิ่งก้นเบิ่งท้ายครับ เล็บหน้าเล็บหลัง บ่แตกบ่บิ่น เอาเบิ่งก้นเบิ่งท้ายครับ เบิ่งหางเขาดีบ่ เบิ่งเอาเด้อพี่น้องเฮาครับ ประมาณนี้นะครับ กำลังสิกินหญ้านะครับ ทีมงานลูกสาวที่ห้อยให้น้องแนนดึงออกมาเลย เพราะว่าเพิ่น ผู้เพิ่นถ่ากะถ่าจั่งซี้แม่นจ้ะ มันเบิดทุกล็อต บ่ เลยต้องลงคลิป ผู้เพิ่นอยากได้เพิ่นก็โทรบ่ทันเนาะ แม่น เอานะครับ เบิ่งหน้าตรงพี่น้อง ที่จริงก็ว่าสิบ่ถ่ายแล้วมันเมื่อย เมื่อวานก็มาแต่ไสก็คือหนองบัวลำภูเนาะ หนองบัวลำภู บัวลำภู มาไกลคักนะครับ ไปส่งเพิ่นเมื่อวาน ฮอด สองตัว เที่ยงคืน มาฮอดบ้านเที่ยงคืน สะบักสะบอม ไปเอาควายอีก เออ เอา ตัวที่ 5 ครับ ลูกสาวเจ้าไม้ จ้ะ ในราคาเท่าไหร่ก็คือ 12,000 บาทจ้ะ 12,000 บาท ผ่านครับ ไปเบิ่งตัวที่ 6 นำกันครับพี่น้องเฮา ไปพี่น้อง มาเบิ่งตัวที่ 6 ตัวนี้ก็เป็นตัวเมียครับ อ่ะ ลูกสาวผู้ใดครับน้องแนนครับ ลูกสาวเก้าจ้ะ ลูกสาวเก้าเจริญ จ้ะ ไว้ 6 เดือนจ้ะ อายุ 6 เดือน 117 18 จ้ะ ตัวนี้ตีไว้ที่ 117 ก่อนเนาะ จ้ะ ตีหมายเลข 6 มาครับ น้องเพิ่นบ่สูงเด้อครับพี่น้อง แม่นจ้ะ เป็นควายไต่ที่ต่ำๆ พุ่มๆ นะครับ ราคาได้ครับน้องแนนเปิดไว้ เปิดไว้ 11,000 บาทจ้ะ 11,000 บาท จ้ะ เบอร์ 6 ตัวที่ 6 จ้ะ ครับ ก็ต่อรองได้คือเก่าเนาะ ได้จ้ะ ได้ ได้ ต่อรองได้ครับ เอาไปเบิ่งใกล้ๆ ครับพี่น้อง ในราคา 11,000 บาท นี่ก็อ้วนดีพีตันเนาะน้องแนนเนาะ ลำยาวแต่ว่าถึงบ่ทันสูง เป็นเนื้อหนังดี แต่ว่าน้องเพิ่นบ่สูง นะครับ บ่ละสูง เพิ่นบ่สูง ไปเลี้ยงอัดเอา เอาเบิ่งก้นเบิ่งท้ายครับ แต่ว่าหางนี่งามคัก ครับพี่น้อง เบิ่งเด้อ ตันดี เบิ่งเหลี่ยมนี่เล็กน้อย แต่เอาเนาะ จ้ะ แต่เลี้ยงอยู่พี่น้อง แล้วเบิ่งข้างหน้าครับ มันเบิ่งหน้า ตาแต้มแจ่มจ้ำนี่ล่ะ จ้ะ ใหญ่อยู่แล้วล่ะ ควาย สนสะพายใหม่คือเก่า แต่ว่าเพิ่นอายุน้อยอยู่เด้อ 6 เดือนเด้อน้องแนนเนาะ จ้ะ ยังเป็นควายน้อยอยู่ อยู่ในจอภาพมันคืออาจจะตัวใหญ่เด้พี่น้อง น้องแนนเขาเบิ่งตัวจริงนะครับ ถ้าบ่แน่ใจ นั่นครับ เดี๋ยวผมดึงภาพมาใกล้ๆ พี่น้องเขาได้เบิ่ง นั่นแหละครับ ส่ำนั่นแหละนะ ประมาณนี้นะครับ เอา ย้ำราคาครับ น้องแนนครับ 11,000 บาทจ้า ผ่านเนาะ จ้า ตัวที่ใดล่ะ ที่หก ตัวที่หกจ้ะ บัดทีนี้พาพี่น้องเขาไปเบิ่งตัวที่เจ็ด แล้วก็ตัวที่แปดนะครับ ไปเบิ่งนำกันเลยครับ ครับ พี่น้องเขามาเบิ่งตัวที่เจ็ด เป็นตัวเมียคือกัน แต่ว่าน้องแนนตีหมายเลข ซ้ำเบอร์ 6 ซ้ำกันนะครับ ที่จริงตัวนี้จะเป็นเบอร์ 7 มันถึงมีเบอร์ 6 สองเบอร์ ลืม เอารายละเอียดมาดูครับ ไอ้นี่บ่ฮู้ประวัติจ้ะ ตัวที่เจ็ด บ่รู้ว่าเป็นพ่อใดเนาะ แม่น วัย 6 เดือน วัย 6 เดือน สูง 118 สูง 118 บ่ฮู้ประวัติ ในราคา 10,000 บาท เอา ตัวนี้เปิดไว้เพียงๆ เลย แม่นจ้ะ 10,000 บาทครับ โอ้ ตัวที่เจ็ด ราคาตัวนี้น่าจะพอฟัง ปิวอะ กว่าหมู่เนาะ ปิวอะ หมื่นเดียวครับ ปิวในถอยอีหล่าเนาะ ก็ยังพูดคุยกับน้องแนนเพิ่นได้เนาะ จ้ะ เล็กน้อยครับ ถ้ามาบ่ฮู้ประวัติ บ่ใช่ว่าบ่น่าเลี้ยงเด้อจ้ะ งาม จักเอาเข้า ครับ ในราคาหมื่นเดียวนี่ ก็ตันจื้อลือเลยครับพี่น้อง แม่น เอาไปเบิ่งใกล้ๆ ดูครับ ในราคา 10,000 บาทครับ ควายมันบ่ค่อยแตกปานใด คือว่าเขาบ่ละนอนน้ำเนาะ มันหลายตัว มันออกนอนน้ำบ่ได้ ครับ ไอ้แต่สี โอ้ย เนาะ เพิ่นนั่นแม่นเนาะ เพิ่นแม่ ตำรวจ ลูกสาวใหม่ คักแล้วนะ เบิ่งตัวนี้นะครับ อันนี้หมุนไปบ่ อ้าว นะครับ หมุนไปเบิ่ง เพราะว่าในนอนน้ำคือสี่เหลี่ยม แม่น งงๆ เนาะ ขนหลุดไวแล้ว กาบเกิบหลุดแล้ว ครับ เอา ตัวนี้น่ะ เอาดิ 10,000 เนาะ 10,000 บาทครับ ลำคิงลำตนลำตัวก็ดีดีครับพี่น้องเขา เฮ้ย ผู้ใดตัวใดหยอเลย หยอให้หนังนี่ล่ะ เป็นหมู่อ่ะก็หยอนะครับ เอาตัวที่เจ็ดนี่เนาะ ตัวที่เจ็ดครับ ในราคาเท่าไหร่ก่อนน้องแนน 10,000 บาทจ้า 10,000 บาทครับ ต่อรองได้ จ้า นะครับ เบอร์โทรก็อยู่ตัวเหลืองๆ แหละพี่น้อง อยู่มุมจอนะครับ บ่แม่นว่าโทรมาแล้วเพิ่นบ่รับแล้วสิว่าเพิ่นบ่ขาย ติดสาย เพิ่นติดสายเด้อครับพี่น้อง ต้องโทรที่ย้ำๆ ให้ดูเขานะครับ อันนั้นเทียมเพิ่นก็สายซ้อนกันเนาะน้องแนนเนาะ แม่นจ้ะ บ่แม่นว่าน้องแนนบ่ขายนะครับ ขายจริง แต่ก็พยายามโทรกลับทุกเบอร์แหละจ้ะ ครับ อ่ะ ผ่านเนาะ จ้ะ 10,000 ครับ ตัวที่เจ็ด เดี๋ยวไปเบิ่งตัวที่แปดนำกันครับ ครับ มาเบิ่งควายตัวสุดท้าย นั่นก็คือตัวที่แปด ตัวนี้ก็เป็นตัวเมียครับ รายละเอียดด้วยครับน้องแนนครับ อายุ 8 เดือนจ้ะ สูง 119 จ้ะ เป็นลูกตัวไหนฮะ บ่ฮู้ประวัติจ้ะ ตัวนี้บ่ฮู้ประวัติ จ้ะ นะครับ อายุ 8 เดือน จ้ะ สูง 119 จ้ะ ประมาณนั้นนะครับ ราคาเลยครับ เปิดไว้ 10,000 บาทจ้ะ เพียงๆ เนาะ จ้ะ ส่ำกันกับตัวหนึ่งหันเลยครับพี่น้อง ราคา 10,000 นะครับ สุดจัดปัด จ้ะ ต่อรองได้ จ้ะ บ่มี บ่ลงอีกแล้วล่ะ แต่ว่าบ่น่าเลี้ยงกะจักสิว่าได้ล่ะ นะครับ หามาให้เหรอ 10,000 บาท ต่อรองเอา ไปเบิ่งใกล้ๆ ดูครับ หน้าตา ก็อัตลักษณ์ก็มีคือกัน มีค่ะ ตาแต้มแจ่มจ้ำ คออ่อง ขาใส่ถุงเท้า อ้วนดี พีตัน จ้ะ ที่สำคัญก็เป็นสาวแล้ว เออ จังได๋ครับพี่น้อง งามเด้ ควายเอาไปเลี้ยงโลด เอา เดี๋ยวพาพี่น้องเขาเบิ่งก้นเบิ่งท้ายครับ ปึ๊บ หยุดที่ละ แพ็คคู่กับตัวหนึ่งหั่นเนาะ เบอร์ 7 เนาะ ครับ สำหรับผู้ต้นทุนแม่น อยากเลี้ยงทอมไว้ อย่าไปแล่นนำความงาม ครับ แล่นนำเอาว่าได้สองตัวราคาถูก ตัวละหมื่น ไว้ถ้าไปขายยามแพง นี่ครับ นี่คือหลักการของน้องแนนเพิ่น จ้ะ ซื้อถูกยามขายเฮาก็บ่ได้คิดหยังหลาย จ้ะ นะครับ ซื้อแพงก็คิดนำนี่พี่น้อง ถึงแบบนี้ค่ะ ไปเลี้ยง ถึงเลี้ยงอ้วนก็ได้ราคาคือเก่า ตามของอ้วนของงามคือเก่าล่ะจ้ะ ครับ เลี้ยงให้มันถึงแม่น แฮ่งได้หลายกว่า แฮงอ้วน แฮงหนา แม่น แฮงเป็นราคาครับ เวียดนามแฮงต้องการเนาะ แม่น น้องแอนเนาะ สมัยซุมื้อนี้บ่ได้ว่าควายพันธุ์ ควายหยังล่ะเด้ แม่น ควายเนื้อ เนื้อเลยจ้ะ เนื้อกับกิโลได้หลายนี่เอาเลย ได้เงิน เอา ตัวที่ แปดจ้ะ ย้ำราคาครับ 10,000 บาทจ้า 10,000 ครับพี่น้อง เฮาต่อรองเอา มีเบอร์ 7 กับเบอร์ 8 นี่ล่ะ ราคาเดียวกันเนาะ แม่น สำหรับในคลิปหนึ่งมันก็โทรมา ครับ ผู้โทรมาก็ เอ้ย แม่เงินส่ำนี้ อยากได้ของถูกแน่จักหน่อย เออ อยากได้ ไปเลี้ยงไว้ ราคาหลักหมื่น หลักหมื่น ครับ แต่ว่าเบอร์ 7 กับเบอร์ 8 แต่ว่าเบอร์ 8 นี่นะนี่สิสูง เดี๋ยวอยู่หลายกว่าเนาะ แม่น ก็มันก็คนละข่าวเพราะว่าเนาะ ครับ มันคนละคิงควายก็ได้ เอ้า บัดทีนี้ควายหมดแล้วเนาะ จ้ะ หมดแล้ว สิไปเบิ่งงัว ของแปลกแม่น ของแปลก เป็น สำหรับ เพิ่นหยังล่ะ ชาโลเล่บ่ ชาโลเล่ผสมบราห์มันจ้ะ โอ้ ต้านสอกเล่หลาย ครับ แม่เขาเป็นหมัน เอาถ่ายในคอกเนาะ แม่นจ้ะ เอาไปเบิ่งนำกันครับพี่น้องเฮา ไปครับพี่น้องเฮา หลังจากเบิ่งควายแล้ว บัดทีนี้พาพี่น้องเฮาเปลี่ยนบรรยากาศมาเบิ่งงัวครับ โตทางหน้าพี่น้องนี่ล่ะ เป็นชาโลเล่เนาะน้องแนนเนาะ จ้า โอ้ ดีงามแท้นี่น่ะ รู้จักพ่อเพิ่นบ่น้องแนน พ่อก็สิเป็นสายเล่จ้ะ แม่เป็น เห็นแต่แม่ แม่เป็นหมันจ้ะ มันก็เลยบวกกันเป็นหมันเล่จ้ะ ครับ อายุประมาณจักเดือนครับ ส่ำนี้ ไอ้ 4 เดือนจ้ะ อายุ 4 เดือน งัวน้อยเด้อจ้ะ งัวน้อยๆ เลยล่ะ 4 เดือน ครับ นี่มาแล้ว หันหน้ามาแล้ว แยกนมมื้อนี้พร้อม ครับ ความสูงก็สิประมาณจักเมตร 15 ได้บ่ เอาเมตรหนึ่งซะไป สิเป็นเมตรหนึ่งก่อนเนาะ มัน 3 4 เดือนหนึ่งเนาะ นี่ล่ะ คือว่าหูกีวีดีแท้ ลำยาว น้ำใต้น้ำล่างหลาย ครับ จังซี่ตรงเนี้ยราคาครับ เปิดไว้ เปิดไว้ 9,500 จ้ะ 9,000 กับอีก 500 บาท จ้า แม่น ผู้ใดมักอีหลีกับอยากเอาไปเลี้ยง รู้ว่าเลี้ยงแล้วมันเป็นเนื้อ ได้เนื้อนี่คือเพิ่นจะรู้จ้ะ ถ้าผู้เพิ่นบ่เคยเลี้ยง เพิ่นก็จะว่าตัวน้อยแพงจ้ะ ครับ โอ้ เป็นนั่นสี่เหลี่ยมผืนผ้าเลยเนาะ แม่น มันยาวจ้ะ ยาว แล้วก็น้ำใต้หลาย งัวแบบนี้คือเป็นเนื้อน่ะได้หลาย ครับ โอ้ หน้าตาคือว่าเป็นตาซังแท้ อ้วนอย่างเดียว จ่อยบ่เป็น 9,500 เด้เนาะ แม่น สำหรับผู้บ่คิดราคาเด้อจ้ะ เพราะว่าน้องแนนก็ได้มาสูงคือกัน ครับ อยากแบ่งมาก็เลยต้องสู้ราคาเพิ่น เออ เอาไปเบิ่งเงาหางพี่น้อง หางจับสูงคักเนาะ งัวนี่เนาะ จ้ะ โอ้ พี่น้อง โคนหางก็ใหญ่ แต่เพิ่นนี่ก็ 9,500 คือกันนี่ เนี่ย แม่น อันนี้น้องหยังก่อน น้องมันโถจ้ะ น้องมันโถครับพี่น้อง โอ้ คัก โอ้ เบิ่งเอาครับ กัดเด้พี่น้อง กัดปานหมาเพิ่นนี่ เบิ่งอีแม่สิถ่ายพี่ แม่ถ่ายใหญ่พี่ ตัวแม่เด้อ บ่แม่นตัวผู้นี่ พี่น้องอยู่นำกัน โอ้ สีเป็นสีหยังล่ะ เขาเอิ้นเนี่ย สีไหม งามเนาะ จ้ะ โอ้ นี่ครับ เอาออกไปให้ เพิ่น ตัวโตออกมาพี่ก็ไหนอีหล่ะ เออ ผู้ นาน เป็นไง 9,500 เออ อันนี้มาเบิ่งอีกหน้าคอกก็ 9,500 จ้ะ ฮะ นี่บ่ แม่น ถ้าต้องให้มาเบิ่งเองจ้ะ เพราะว่าไปส่งแล้วขี้คร้านว่า คือตัวน้อยแท้ มันสิยาก มันสิหยังบ่จ้ะ ให้มาเบิ่งเอง มักแล้วจังซื้อเลยในราคา 9,500 จ้ะ ครับ อ๋อ สองตัวนี้ตัวละ 9,500 หมดเลย แม่น วัว อันนี้ก็เพิ่นสิเข้าใจอยู่ดอก ที่เป็นสายเนื้อ ครับ ก็อยากแพง โอ้ ขนเป็นสีทองเลยพี่น้อง จ้ะ ลำยาวนะครับ จมูกเป็นสีหยังคือนี่คือ สีชมพู สีชมพู โอ้ ขนตา แล้วก็โลนธรรมชาติพร้อมจ้ะ โอ้ บ่ขึ้น เป็นวน เป็นเวียนแล้ว เขาเอิ้นว่างัวเนื้อนี่ก็แบบนี้ แม่นจ้ะ จักหน่อยขนก็หลุดก็ตันจิลือ เอ้า มันเป็นเล่พาบราห์มันมา มันจะขนบ่ยาวจ้ะ ครับ บ่สกปรก เดี๋ยวก็หลุด อ่ะ หมดแล้วเนาะ จ้ะ 9,500 ครับพี่น้อง รายละ 9,500 นี่ อีนี่เด้ 9,500 เพิ่นสิซื้อบ่ ซื้อมาเอาเลยเด้อ เอารถมาใส่เอานี่ เพิ่นนี่เนี่ยนางนี่ เออ โคตรแล้ว อัศจรรย์ครับ นอกพ่อปานงัวผู บ่ลงก่อนแล้วนี่ ครับ ได้หลายมื้อแล้วที่น้องเนี่ยเอามาเนาะ แม่นจ้ะ บ่ฮ้องจักแอะ น้องเนี่ยหาหมู่มาให้เพิ่นนะครับ อีนี่ยาวเนาะ อีนี่ได้เนื้อหนัง เอา รายละ 9,500 นะครับพี่น้อง เอา เพิ่นอยากได้ไปเลี้ยง โทรมาเบอร์ใดล่ะ คือน้องแนน เบอร์โทรก็ 0809694817 จ้ะ บวกไลน์เด้อ เฟซบุ๊กกับประกาศสิทธิ์ ภักดีโสต ภาษาไทยจ้ะ บ้านก็บ้านปูโล ตำบลดอยหลวง อำเภอโพธิ์ชัย จังหวัดร้อยเอ็ดจ้ะ เอา โทรมาหาน้องแนนเพิ่นได้ครับพี่น้อง เบอร์โทร ถ้าเน้นย้ำผู้ใดสนใจงัวให้มาเบิ่งตัวจริงเด้อจ้ะ กับบอกก่อนว่ามันเป็นงัวน้อยเด้อจ้ะ ครับ ตัวบราห์มันนี่ 3 เดือน ตัวไอ้ชาโลเล่นั่น 4 ครับ จ้ะ ก็ต้องทำความเข้าใจเนาะ แม่น จบที่ 9,500 บ่มีถืกบ่มีแพง แล้วก็บ่มีต่อรองจ้ะ ครับ เพราะว่ามันราคาถูก มันก็สิติดที่ค่าขนส่งแหมจ้ะ ครับ หมดแล้วเนาะน้องแนนเนาะ วันนี้เนาะ จ้ะ โอ้ พี่น้องเฮาเบิ่งมาฮอดนี่ก็ดีใจเลยดิ พอใจซื้อก็จั่งซื้อกัน ครับ คลิปยาวคักคลิปนี้นะครับ หมดแล้วเนาะ จ้ะ เป็นวันเสาร์ จ้ะ เอาจั่งเบิ่งกันใหม่ว่ากันใหม่นะครับ น้องแนนปล่อยออกแล้วก็จั่งสินำหาเข้ามาใหม่อีกนะครับ คลิปนี้ผมทีมงานลูกสาวนายฮ้อย พร้อมกับน้องแนน เบิ่งคอพุ่นน่ะ นะครับ แล้วก็บรรดาลูกๆ เพิ่นสองตัวนี่ล่ะ ลาพี่ลาน้องเลย พอได้หยอก พอได้เว้านัวหัวม่วนนำเนาะ จ้ะ พี่ลาน้องเลยครับ สวัสดีครับ สวัสดีจ้า